สบายดีกันตอนเย็นพี่น้อง ไปซูเปอร์มาร์เก็ตมา ซื้อกุ้งมา 2 กิโลกว่า เดี๋ยวแพ็คใส่ถุงเด้อ หลังจากที่ซื้อมาแล้ว ข้อยก็จะมาแพ็คใส่ถุงแบบนี้เด้อพี่น้อง เพราะว่าหยัง มันจะสะดวกสบายในการกินว่าซั่นซะเนาะ ถ้าหากว่าเฮาจะออกมากินหั้นนะ เฮาก็ออกมาได้ หรือว่าเปิดเอาว่าซั่นซะเนาะ เปิดเอาแล้วก็สามารถเอาออกมาเฮ็ดกินได้เลย แต่อันตอนแรกก็คิดว่าเด้ คิดว่าจะซื้อมาแล้วก็คิดว่าจะแช่น้ำแล้วก็จะแกะเอาขี้ออก ผ่าจั่งซี้นะเนาะ ผ่าหลัง แกะเปลือกมันออก แต่ว่าของที่ว่าแช่แข็งแล้วหั้นนะ ถ้าหากว่ามันละลาย หรือว่าเอาออกมาแบบว่าแช่นงแช่น้ำ ก็บ่สามารถเอาไปกลับแช่แข็งได้คือเก่าเด้อพี่น้อง อันนี้ก็เป็นความรู้ใหม่ๆ เพราะว่าข้อยเฮียนมานี่ก็เฮ็ดแบบนี้ ของแช่แข็ง ถ้าหากว่ามันยังเป็นแบบว่ายังเป็นน้ำแข็งอยู่ว่าซั่นซะเนาะ ก็สามารถเอาไปแช่คืนได้ แต่ถ้าหากว่ามันละลายแล้ว หรือว่ามันแบบว่ามันบ่ได้เป็นน้ำแข็งอยู่หั้นนะ ก็บ่สามารถเอาไปแช่คืนได้ ทุกสิ่งทุกอย่าง เป็นพวกเนื้อทรงเนื้อสัตว์ เนื้อปงเนื้อปลา ก็คือกันว่าซั่นซะ สไตล์เดียวกัน ก็บ่สามารถเอากลับไปแช่แข็งได้ ยกเว้นว่าเฮาจิเฮ็ดให้มันสุก ปรุงสุกแล้วก็สามารถเอากลับไปแช่แข็งได้เด้อพี่น้อง แต่ถ้าหากว่าบ่ปรุงสุกจั่งซี้นะ ก็บ่สามารถเอากลับไปแช่แข็งได้ ถ้าหากออกมาแล้วก็ต้องกินให้หมดว่าซั่นซะ แต่ว่าข้อยซื้อมานี่มันยังเป็นน้ำแข็ง ยังเป็นน้ำก้อนอยู่ ข้อยก็เลยแบบว่าเอามาแพ็คใส่ถุง แล้วก็แพ็คนี่ก็จะกะเด้ บางถุงก็ 15 โต บางถุงก็ 12 โตจั่งซี้นะเนาะ ก็กะเอาว่าซั่นซะ มื้อใดจิกินอันใด มื้อใดจิเฮ็ดหยังกินจั่งซี้นะเนาะ ก็ถือว่าเป็นการถนอมอาหารได้พี่น้อง แล้วอีกอย่างเนาะ ก็เป็นการเซฟสถานที่ หรือว่าเป็นการแบบว่า สถานที่เฮามันน้อยพี่น้อง มันประมาณว่าให้มันใส่ได้หลายที่สุดว่าซั่นซะ แต่ถ้าหากว่าซื้อเป็นกล่องมานี่ก็ จั่งใดก็บ่หมด ตอนแรกนี่มันก็เป็นกล่องแหละ แต่ว่าเขาเจ้าบอกว่าให้แกะเอาใส่ถุงแบบนี้บ่ ข้อยก็เลยแบบว่า เออ เอาแกะเอาใส่ถุงแบบนี้ซะว่าซั่น ข้อยก็เลยแบบว่า เขาเจ้าก็เลยใส่ถุงให้มาแบบนี้ คิดในใจ เออ แกะเอาออกจากกล่องก็ดี เพราะว่าเวลาข้อยเอามาแบบว่าใส่ถุงนี่นะ มันก็สิได้สะดวกสบายว่าซั่นซะเนาะ ราคากุ้งมื้อนี้ก็ค่อนข้างจะแพงเด้ แล้วอีกอย่างโตก็บ่ได้ใหญ่ว่าซั่นซะเนาะ 1 กิโลนี่ก็ประมาณ 13 ยูโรพี่น้อง 13 ยูโร 94 ก็คูณเอาเด้อ 10 ยูโรก็ 350 1 ยูโร 35 บาทพี่น้อง ก็คูณเอาว่าซั่นซะเนาะ ว่ามันตกเป็นเท่าใด ราคาก็ค่อนข้างแอบแพง แล้วก็โตก็น้อยเด้ โตก็บ่ใหญ่ ช่วงนี้มันเป็นช่วงแบบว่าหน้าฮอลิเดย์เด้พี่น้อง เป็นช่วงหน้าซัมเมอร์ แล้วก็ของแบบที่แบบว่าเคยเข้าแบบโตใหญ่ก็บ่เข้าปานใดว่าซั่นซะเนาะ แต่ว่าก็ซื้อมากินพี่น้อง เพราะว่าของในตู้แช่แข็งมันหมดแล้ว